మీరు ఎప్పుడైనా ఈ విషయాన్ని గమనించారా? ఈ బిగ్ బాస్ హౌస్‌లో భరణి విషయంలో దివ్య కొంచెం ఓవర్ యాక్షన్ చేస్తున్నట్టు మీకందరికి అనిపిస్తుంది. అంటే ఆమె ఏదో చూపించాలని, ప్రేమ చూపించాలని చూపిస్తున్నట్టే అనిపిస్తుంది. కానీ అది ఏదో నిజమైన బాండ్ అయితే కాదు 100%. ఎందుకంటే అది భరణికి కూడా ఈ మధ్య నచ్చట్లేదు. అందుకే అతను చాలా సార్లు సీరియస్‌గా చెప్తున్నాడు ఏ విషయమైనా. ఇగో చాలా రోజులు అవుతుంది. ఆ ఫ్యామిలీ వీకైతే ఎప్పుడైతే జరిగిందో అప్పటినుంచెల్లి దివ్య విషయంలో భరణి చాలా సీరియస్‌గా ఉంటున్నాడు. ఈవెన్ చిన్న జోక్ ఏసినా కూడా అతను తీసుకునే ఆ సిట్యుయేషన్‌లో కూడా లేడు. తనుజతో కంపారిజన్ తనుజతో కరెక్ట్ గానే ఉంటుండు. తనుజ కూడా ఈయనతోటి ఏ లిమిట్ వరకు ఉన్నానో ఆ లిమిట్ వరకు ఉంటుంది. కానీ దివ్య ఎవరైతే ఉన్నారో ఆమె అంటే బార్డర్ క్రాస్ చేసి మాట్లాడినట్టు చాలా వరకు చాలా మందికి అనిపిస్తుంది ఇది. ఎందుకంటే ఈ విషయంలో భరణి కొంచెం బాగా సీరియస్ తీసుకొని దివ్యను కావాలని టార్గెట్ చేసినట్టు నాకు అనిపిస్తుంది. టార్గెట్ ఏం కాదు, అది అట్లనే చేస్తారు ఎవరైనా ఆ విధంగా చేసే వాళ్ళకు. మీకేమనిపిస్తుందో కామెంట్ చేయండి.